광어. 이거 잡는데. 언제 잡고? 오. 아까 잡는 거 못 찍었어. 안 토끼로 보여야 돼. 망치로 쳤을 망치로. 이거 안 토끼로 보여. 낚시에서 잡은 거예요, 낚시. 아, 낚시에서? 그물로 잡은 게 아니고요, 낚시를. 아, 전화. 안 먹고. 오늘 잠깐 와서 전화 넣기 때문에 전화해. 응, 살아있어. 야, 이거 찍었어요? 네? 내가 이거 찍었냐고. 형이 유명해요. 이거 올라가면 몇만 명씩 보고. 찍었네. 분명히 움직여. 지금 여러분들 실방을 하고 있습니다. 방어. 실시간 방송하고 있는 거예요. 네. 아, 실시간 방송. 큰일 났다, 이거. 오. 형이 봤어? 뒤에 들어가서 그러면 사무소장하고 잘 얘기를 해야 돼. 제주도에. 제주도에 네. 우와, 여기 살아있어, 어떻게. 안에 이상한 거 뭐야? 저 쓰레빠 오, 같은 거. 이거. 우와. 우와. 신통이. 어디 갔지? 염통? 염통이 어디 갔지? 염통을 보여줘야지. 그게 숨 쉬는 거예요. 그 뭐야? 그 빨간색 오빠. 아, 이거 아가미. 아가미. 아가미 그런 거예요? 딱꽉 힘주고 있잖아. 제주도 문주포 항공수산. 아, 좀 이따 나가면서 올리도록 하겠습니다. 벌써 이제? 아직까지 신경이 안 이거, 들어요. 이기기 전에 이거. 꿀잖아. 이거 보이세요? 네. 아직 살아있습니다. 대단하다 얘. 자, 오늘 요거 먹방으로 올릴 거예요, 여러분들. 실방. 와, 움직인다. 오. 아직도 살아있네. 와, 저거 구이로 먹으면 또 맛있잖아. 그릴 있어요, 그릴? 그릴, 아, 그릴 없으면 저 공개 촬영을 해도 돼요. 술 있어요. 그 숯하는 거 있어요. 아, 그럼 돼요. 그냥 통째로. 내가 이거 끓일 테니까 칼집을 내라. 빨리 익어요. 이게 제일 맛있는. 아, 그래요? 이거는 아가미살. 기름기가 굉장히 많아요. 잠깐 나오세요. 네. 꽂아야 돼요. 자, 포토를 됩니다. 잠깐만요. 하실게요. 내려서 썰어서. 네. 자, 여기에 또 있더라고요. 여기. 보세요. 방어가 이 안에, 이거 뜨는 걸 봤어야 돼요. 딱 여기 물속에서 가져와가지고. 오, 이거 난리 새끼도 있어. 이게 뭐예요? 염통. 염통 여러분들 지금 이렇게 모나리다. 움직이고 있어요. 와. 심장에 똑같아요, 심장. 아, 심장이랑 거의 똑같아요? 여기서도 들어가. 여기 모나리 있잖아. 역시 이거 세 개 해라, 세 여기 개. 있던데? 너 이쪽 뒤로 와. 팔 위험하니까. 자, 방어 이거 움직인다, 아직도. 조심해요. 근육이. 신경이 살아있어서 네. 이게 몇 킬로짜리죠, 선생님? 80kg. 8킬로. 아, 키로당 2만원. 킬로에 2만원. 키로당. 킬로당, 예, 아래에. 16만 원이네. 거의. 그렇죠. 저 시장 유튜버라, 노량진에서 새벽 4시에 가가지고, 사고 막 그랬었어요. 지금은 네. 좀 싸졌어요. 왜 그러냐면, 코로나도 있긴 한데, 네 사람 이상 모이지 못하니까 못 먹는 거야. 아, 그렇죠. 네.
예, 사람이 모여야 이렇게 큰 게 소비 많이 되는데, 이 반쪽 식당에도 쓰긴 쓰는데, 손님이 없으니까 잡아놓고도 이게 그냥 조림으로 하는 게 많아. 저는 그때 13,000원까지 사봤어요. 아, 키로에? 네, 키로에. 작은 거에 큰 거예요. 아니, 9.5kg. 아, 처음에는 그래요, 처음에는. 네. 처음에는 근데 갈수록 이제 이걸 3월까지 하는데, 이거 4월부터는 안 먹거든요. 겨울 별미죠, 이거. 그 다음에는 부실 알아요? 부실이, 예. 부실은 3, 4월 달에 제일 맛있어요. 아, 그것도 그런 3, 4월 달에 알을 연근에다가 이렇게 구하려고 와요. 오우, 살 움직이네. 신경이 살아있어서. 그냥 덜 읽어줘야 되는데, 자기야? 와, 겉보기 좋은 야, 반만 했대요. 반만. 이거는 너무 많을 것 같아요. 이건 저 뭐냐 육회하고 똑같이 등심 저 뭐냐 이게- 등살 아, 등살. 육회하고 똑같아요 저게. 아, 그 소금장에 찍어서 드시면 맛있어요. 이건 등살인데 저건 뱃살이고. 뱃살. 소금. 이제 예, 빨간 게. 그 막에 부위별로 막 달라가는데 어차피 다 들어가요. 부위별로 주문은 이게 장사 속이라 막 이렇게 잘라놓으면 양은 적고 이게 뭐 등살이면서 조금씩밖에 안 주는데 실시간으로 사람들 지금 엄청. 예. 이거 아직도, 이게 아까 뭐라고 그랬지? 영통 아직도 신장 끼고 있어요. 여러분들. 가서 이거는 소금장에 찍어 드시면 돼요. 소금장에. 네. 이게 한번 썰기 나름인데 세 접시는 충분히 나와요. 네, 이거는 원가 그냥 소비자한테 한 8만 원, 네, 4kg니까. 이게 봐 기름들이 많잖아요. 겨울 돼서 네, 가서 파김치하고 갈 때 파김치하고 김하고 사가세요. 김. 파김치. 네. 하고 김하고 해서 저 뭐냐 싸서 드시면 밥 좀 하고 밥하면 엄청 많이 먹어요. 한 만약에 자기가 양이 한 이렇게 썬 게 양이 나면 한 배를 더 먹어요. 오, 세접시가 반만 넣는데도. 와. 줬다가 또 먹을 수 있어요. 내일 드셔도 돼요. 숙성해서 예. 24시간 있다가 먹으면 먹으면 네. 돼. 이거 3일까지 괜찮아요. 아, 이거 좋다. 보낼 때 택배 보낼 땐 진공포장해서 보내요. 진공포장해서. 아, 이거는 방어입니다, 방어. 아니 막장 하나 사고 가세요. 막장. 마트에 가서 김하고 막장하고 파김치하고 참치보다 맛있죠, 지금. 이거 당연히 맛있지. 형님이 오시기 전에요, 소래포고요. 네. 횟집에서 라이브 이거 하셨는데 3만 3천 명 됐어요. 와. 임산 큰일 나겠네 이거는 전국에 나가면. 네, 사장님. 아니, 여기 이거 많이 한 먹게끔 만들게요. 예. 한지 한 20년 됐어요. 20년. 아, 20년? 네. 아. 그럼 방어만 하시는 게 아니라 그 철에. 네, 그렇죠. 가면 이제 제주도는 다 해요. 아. 제주 모스포는 자리돔하고 다리돔. 그다음에 갈치하고 방어하고 그다음에 한치 많이 나요. 다른 것도 많이 나는데 뭐 참돔도 그런 것도 많이 나긴 나는데 주 업종이 방어. 방어. 그다음에 자리돔. 다리도. 다리돔. 자리돔은 모스포밖에 안 나요.
그 자리돔은 세 코시로 먹잖아요, 거의. 네, 물레, 새꼬시, 네. 뭐, 강에, 뭐, 별거 다 해요. 구이도 맛있고, 제일 맛이 있을 때는, 볼이 이렇게 노랗게 익을 때잖아요. 지금 거의 부위가 한 세 가지로 나눠지죠? 뱃살, 이게, 뱃살, 등살, 이렇게, 네. 요게 이제 소고기 맛 난다는, 소고기. 세 접시가 나오네요. 네. 지금 저희 8kg짜리 시켰는데 4kg만 반만 시켰어요. 그러니까 4kg만 먹을 건데도 이렇게 푸짐하게 세 접시가 나와요, 여러분들. 사장님 고향이 전라도신가 물어봅니다. 아, 원래 여기 모습이에요. 아 원래 모습 보세요? 여기서 태어나고, 60살. 60대셨어요? 아 여러분 요거트님 와주셔서 감사합니다. 이재영 나인테스님, 어쩌다님 너무너무 감사합니다. 솔빛 나인테스님도 감사합니다. 저희 실방처럼 해가지고 좀 말을 잘 안 하거든요. 이거 영상으로도 하려고 하니까요. 여러분들 양해 부탁드려요. 근데 아프긴 하지, 숨에서. 김하고, 파김치하고, 막장 하나. 아, 네, 그렇게 해서 드시면, 왜냐면 내일도 남으신 면 드시고, 이거면 한 3, 4인분 돼요. 한 접시면. 3인분, 최소한 3인분 돼요. 좀 얇게 쓰시는구나. 네, 이거 뭐, 기름이 많아서 네. 느끼할 수가 있어요. 그래서 이거 먼지. 좀 얇게 썰어요. 먼지 이렇게 딱 쓸 때 그거 있잖아. 방어가 세 종류가 있는데, 이건 편방어예요, 편방어. 선방어. 오리지널 편방어고, 그 다음에 잿방어는 일본말로 아까방어고, 그 다음에 부시리. 부시리. 이건 히라스. 세 종류의 방어가. 야, 편방어, 잿방어, 갯방어. 그 다음에 부시리. 부시리. 이 힘이 엄청 세잖아요. 낚시로 잡으셨다고요? 네, 다 낚시로 잡아요, 그럼 제주도는. 사장님 그러면 낚싯배로 직접 나가시는 거예요? 아니면 사오시는 거예요? 친구가 작업해요. 중매인. 아 중매인. 여기 찍어 가요, 이쪽 앞에. 아, 한 판에 네네네네. 중매인 있어요. 입찰해서 제가, 이거는 여기에 예. 소고기 맛 나는 거. 소고기, 소고기 나는 거. 한 번에 먹었잖아 자기 여기. 뭐야? 예, 소금에. 아, 초고식이 맛없어요, 이거 소금에. 소금에다가 소금 기름장. 이거 기름장을 줄게요. 아, 예, 예, 예. 그람마! 소장하고 우리 소금장 좀 잘 찍어놓을게. 여러분들 이게 비가 이렇게. 먹을 수 있잖아요? 네. 그러니까, 예, 바닷속으로 튀긴 게, 물이 쫙 빠지고 오는 거예요. 물이 풀려갖고, 직접. 끌어와서 물이 튀잖아요. 이 반은 다른 분한테 지금 아직 살아있다고. 이거 아직 반 잘라놨는데, 막, 승원아, 이거 아직 살았어. 아니, 이제 죽을라 해. 반 잘랐는데, 반 해부해가지고. 이거를 또 반으로 잘라. 2분의 1로. 선생님, 꿀소라는 얼마씩 해요? 아, 만원. 키로에? 선생님, 맛좀 보게 서비스로 안 돼요? 그러니까, 가슴살을 가서 구워 먹어야 돼요. 네. 가슴살을 드릴게요. 아유, 감사합니다. 역시 하쌤은, 이렇게 하잖아요. 그죠? 네. 우리가 구워줘서 먹을 때 드시면 부시리. 자, 여기는 형또 이렇게 해서. 나중에 저 명함장에 가서 네네. 저 한번 보게 네네. 그 핫쌤 TV. 네, 네. 그렇게 한번 자기 여기다가 핫쌤 TV 하나 좀 찍어주세요. 메시지 한번 주세요. 네. 영상 올리면 제가 또 전화 드릴게요. 명함 드릴 테니까 저 앞에 저 주민 아, 여기, 아니, 포장. 이거 이거 갖고 왔네. 네네. 아, 지금 먹을 수가 이거 다. 여기는 여러분들, 모슬포항이고요. 그 근처에요. 여기 다 보시면, 하모수산. 이렇게 되어 있어요. 여러분들. 김, 참치처럼. 네네.
가사리 좀 많이 넣어도 되고. 네. 죽었다 얘 이제. 어제 죽었어. 와우. 또 다른 분이 또 예, 주문한 거예요, 이제. 주문 들어왔어요? 택배 보내, 택배. 택배? 예. 그게 무슨 말이에요? 택배를 보낸다고. 택배로? 네. 아. 와, 이거는 이틀까지는 괜찮아요. 수술이니까. 숙성. 아. 예. 그래서 이제 내일 아침에 보내야 돼요. 아직도 잠깐만. 네. 지금 신경이 살아 있어서 여기 보면 지금 움직여요. 움직이고 있어요. 네. 아직 거실은 아직 안 갔지. 내일까지는 괜찮아. 여기까지. 포장해 보내니까. 아니 살아 있어. 아직 사장님. 위로 안 갔어? 서비스로 소소라 5마리 주신 거. 이거 회로 먹어도 되죠, 사장님? 근데 저거 살만 먹어야 돼요. 이거 단물로 치셔서 잘못하다가 네. 저거 안 먹으면 이만큼 많이 먹으면 네네. 탈날 수 있으니까 네. 그냥 가서 구워 먹어요. 저 머리하고 굴 때 같이 아니 날 먹어도 상관없는데 단물에 이렇게 씻어서. 네네. 와우. 잠깐만. 네네, 찍었습니다. 네. 사장님 고맙습니다. 저 좀 차에다가 이거 좀 세팅 좀 하고. 네네. 사장님 감사합니다. 와우. 자, 여기 가서 꼭 중메인 13번이시네. 저기 써있네요. 예.